एबीपीएस आरआरबी ऑफिसर स्केल वन प्रीलिम्स मॉक टेस्ट नंबर 17 क्वांटिटेटिव एप्टीट्यूड एक्सप्लेनेशन क्वेश्चन नंबर 41। रुपीज 8,500 इज इन्वेस्टेड इन ए स्कीम ए पर ईयर एट सिंपल इंटरेस्ट ऑफ 30%। द इंटरेस्ट रिसीव्ड फ्रॉम स्कीम ए इज री इन्वेस्टेड फॉर 2 ईयर्स इन स्कीम बी विच ऑफर्स कॉम्पाउंड इंटरेस्ट 20% पर एनम। व्हाट इज द टोटल अमाउंट रिसीव्ड फ्रॉम स्कीम बी। फर्स्ट स्कीम बी लो पेटिन अमाउंट एंत अनंटे स्कीम ए लो पेटिन अमाउंट 8,500 अंदुलो वच्चिन इंटरेस्ट एंत अनंटे ई इंटरेस्ट नी सम ऑफ अमाउंट नी कादु इंटरेस्ट नी ఈ ఇంట్రెస్ట్ ని స్కీమ్ బి లో పెట్టారు స్కీమ్ బి లో ఏం అడుగుతున్నారు అంటే వాట్ ఇస్ ద టోటల్ అమౌంట్ రిసీవ్డ్ 20% రేట్ ఆఫ్ ఇంట్రెస్ట్ 2 ఇయర్స్ అంటే కాంపౌండ్ ఇంట్రెస్ట్ ఎంత పర్సెంటేజ్ అవుతుంది 44 ఇంట్రెస్ట్ ఇస్ 44% ప్రిన్సిపల్ ఇస్ 100% టోటల్ హౌ మచ్ పర్సెంటేజ్ 144% సింప్లిఫై చేస్తే ఫైనల్ ఆన్సర్ అవుతుంది అయితే 20 2 0 2 0 0 0 క్యాన్సిల్ 5 తో 5 2 టైమ్స్ 5 17 టైమ్స్ 2 to 2 how many times 272 times 7 3s are 21 1 2s are 2 ante unit place lo em raavali 2 raavali enni options unnai option c kavachu option e kavachu 72 ante kachithanga answer 4 multiple ay undali so 3762 anedi 4 multiple kaadu kabatti mee answer em avutadi 3672 so option c question number 42 The man covered a total of 500 kilometers such that he covered the first 250 kilometers at a speed of 10y. 40% of the remaining distance at a speed of 8y and covered remaining distance at a speed of 4y. Total 15 hours. What is 10y value? Out of 500, first 250 kilometers time rasna. Time and distance by speed. Yanta speed to? Tarvata next to. 40% of the remaining. What is remaining? 250. 250 lo 40% ante. Enta speed tho? Aa tarvata inka remaining enta? Enta speed tho? Is equal to question lo enta time annaru? 15 hours anna. Aithe 0 0 cancel. 4 2 times 4 25 times. 2 times 75 times. Annintlo y common theeste 1 by y common theeste 25 plus so 25 by 2, 75 by 2. 25 by 2, 75 by 2 and 100 by 2. 100 by 2 and 10 tha? Is equals to 15. Y is equals to 75 by 15. How much? Y adigara, 10 y adigara. But answer em avutundi? Option B, 50 kilometer per hour. Next to question number 43. MNO alone can complete a piece of work in 12, 16, 8 days. MO together started the work. After 3 days, both left the work. In how many days remaining work is completed by N? First two. MO 12 days and 16 days and O 8 days. What is the LCM? What is the LCM? M efficiency 4, N efficiency 3, O efficiency. First work ever start, yes sir. ఎంఓ వాళ్ళిద్దరి యొక్క ఎఫిషియన్సీ ఎంత ఎంత 10 ఎన్ని డేస్ చేశారు 30 పార్ట్స్ వర్క్ అయిపోయింది ఇంకా ఎన్ని పార్ట్స్ వర్క్ ఉంది 18 పార్ట్స్ వర్క్ ఎవరు చేయాలి ఎన్ ఎన్ యొక్క ఎఫిషియన్సీ ఎంత ఒకటి ఆన్సర్ ఏమవుతుంది 6 డేస్ హౌ మెనీ డేస్ ద రిమైనింగ్ వర్క్ అని అంటే 6 డేస్ లో కంప్లీట్ అవుతుంది ఓకేనా క్వశ్చన్ నెంబర్ 44 Sum of price of 4 items A, B, C, D is 880. Ratio of the price of A, B, C, 3 is to 5 is to 2. A is to D is 4 is to 5. What is the price of item C? First one are ante A is to B is to C ichar. 3 is to 5 is to 2. Alage A is to D ratio em ichar. Mara akada A 4 parts unte ikkada A any parts unde. Akada ikkada ela undali. Same undalante deeni 4 tho. దీని 3 తో మల్టిప్లై చేస్తే 3 4 జార్ 5 4 జార్ 2 4 జార్ 3 4 జార్ 3 5 జార్ 15 మొత్తం నలుగురి దగ్గర కలిపి 880 ఉంది మనకు ఆన్సర్ ఏంటంటే వాట్ ఇస్ ద
పేర్ ఆఫ్ సి ఖచ్చితంగా ఆన్సర్ ఏంటంటే 8 మల్టిపుల్ అయి ఉండాలి. ఉన్నాయండి నాలుగు ఆప్షన్లు ఉన్నాయి. 818 ఎన్ని పార్ట్స్ చేద్దాం అంటే 12 ప్లస్ 20 ప్లస్ 8 దట్ ఈస్ ఈక్వల్స్ టు ఎన్ని పార్ట్స్ చెప్పండి, ఇది 40 ఇక డిఎన్ఏ 15 టోటల్ ఎన్ని పార్ట్స్, అందులో ఎన్ని పార్ట్స్ కావాలి 8 పార్ట్స్. 11 తో 11 5 ఆ 11 తో 11 8 ఆ 5 తో 5 హౌ మెనీ టైమ్స్ 16 8 ఆ ఆన్సర్ ఏమవుతుంది 128 ఆప్షన్ ఏ అవుతుంది. ఓకేనా, నెక్స్ట్ క్వశ్చన్ నెంబర్ 45. మోహిత్ ఇన్వెస్ట్ రూపీస్ ఎక్స్ ఇన్ ఏ సింపుల్ ఇంట్రెస్ట్ అట్ ఆర్ పర్సెంటేజ్ పర్ యానం 2 ఇయర్స్. మలార్ ఇన్వెస్ట్ ఎక్స్ ఇన్ కాంపౌండ్ ఇంట్రెస్ట్ స్కీమ్ అట్ ఆర్ పర్సెంటేజ్ పర్ యానం 2 ఇయర్స్. ఆఫ్టర్ 2 ఇయర్స్ మహి అండ్ మలార్ రిసీవ్డ్ ఇంట్రెస్ట్ ఆఫ్ 2392 అండ్ 2547.48. వాట్ ఈస్ రేట్ ఆఫ్ ఇంట్రెస్ట్? 2392 అనేది 2 ఇయర్స్ యొక్క సింపుల్ ఇంట్రెస్ట్. మరి 1 ఇయర్ యొక్క సింపుల్ ఇంట్రెస్ట్ ఎంత చెప్పండి? 2392లో ఆఫ్ 12 కాదు 1196. 1196 అనేది ఏంటి? 1 ఇయర్ యొక్క సింపుల్ ఇంట్రెస్ట్. 2 ఇయర్స్ కి కలిపి కాంపౌండ్ ఇంట్రెస్ట్ ఎంత అని అంటే 2547.48. ఆ 2547.48 అనేది 2392 కన్నా ఎంత ఎక్కువ? 155 ఆ 4 ఆ 5 ఏనా 5.2. ఆ ఈ 155.48 అనేది 1196 లో ఎంత పర్సెంటేజ్? అయితే ఇక్కడ మీరు తీసుకునేటప్పుడు 11% తీసుకుంటే 11 6 రాదు, 3 తో 3 6 18 వస్తుంది. అంటే 13% పాజిబిలిటీ ఉంది. 5 తో రాదు, 18 తో 18 6 పాజిబిలిటీ ఉంది. కానీ ఇది 15% కన్నా తక్కువ ఎక్కువ? తక్కువ. కాబట్టి ఆన్సర్ ఏమవుతుంది? 13%. అంటే 13% ఆఫ్ దిస్ నెంబర్ చేసేటప్పుడు 3 6 18, అలాగే 8 6 48 పాజిబిలిటీ ఉంది. కాకపోతే అది 15% కన్నా తక్కువ. ఎందుకని? 10% అంటే 119.6, 5% అంటే అది ఎంత వస్తుంది అంటే అరౌండ్ 60 వస్తుంది. 60 ప్లస్ 120 అంటే 180 వరకు ఉండాలి. అంత లేదు కాబట్టి సో 13% అవుతుంది. లేదా మీరు ఎలా చేసుకున్నా పర్వాలేదు, 155.48 డివైడెడ్ బై 1196 ఇంటూ 100% సింప్లిఫై చేస్తే 13 వస్తుంది. క్వశ్చన్ నెంబర్ 46. రేషియో ఆఫ్ ది నెంబర్ ఆఫ్ బాయ్స్ టు ద టోటల్ నెంబర్ ఆఫ్ స్టూడెంట్స్. బాయ్స్ 13 పార్ట్స్ అయితే, టోటల్ నెంబర్ ఆఫ్ స్టూడెంట్ 20 పార్ట్స్ అయితే, బాయ్స్ ఇస్ టు గర్ల్స్ ఎంత? బాయ్స్ 13 పార్ట్స్, బాయ్స్ ప్లస్ గర్ల్స్ 24 పార్ట్స్ అయితే గర్ల్స్ ఎంత? 11 పార్ట్స్. నెంబర్ ఆఫ్ గర్ల్స్ ఇచ్చారు, 11 పార్ట్స్ వాల్యూ ఎంత? మరి బాయ్స్ ఎంత? 13 పార్ట్స్ వాల్యూ 1 పార్ట్ వాల్యూ 4, 13 పార్ట్స్ వాల్యూ 52. ఇఫ్ ద నెంబర్ ఆఫ్ స్టూడెంట్స్ ఇన్ ద క్లాస్ ఈస్ ఇంక్రీజ్డ్ బై 25%, మొత్తం స్టూడెంట్స్ ఎంతమంది ఉన్నారు? టోటల్ స్టూడెంట్స్ ఎంత? అందులో బాయ్స్ ఎంత, గర్ల్స్ ఎంత? బాయ్స్ ఎంత పర్సెంటేజ్ పెరిగారు? 25% పెరిగారు. ఓకేనా, గర్ల్స్ ఎంత పర్సెంటేజ్ పెరిగారు? గర్ల్స్ కాదు, టోటల్ స్టూడెంట్స్. టోటల్ స్టూడెంట్స్ 25% పెరిగినప్పుడు బాయ్స్ 25% పెరిగారంటే గర్ల్స్ కూడా ఎంత పర్సెంటేజ్ పెరుగుతారు? 25% పెరుగుతారు. 44లో 25% అంటే 11 పెరిగితే ఆన్సర్ ఏమవుతుంది? 55, ఆప్షన్ ఏ. లేదు మీరు ఎలా చేసుకున్నా పర్వాలేదు, 96లో 25% అంటే 24 పెరిగినట్టు, 52లో 25% అంటే 13 పెరిగినట్టు. మరి మిగతా 11 ఎక్కడ పెరుగుతారు? గర్ల్స్లో పెరుగుతారు. ఓకేనా, నెక్స్ట్ క్వశ్చన్ నెంబర్ 47. 47 నుంచి నెంబర్ సిరీస్ క్వశ్చన్స్ ఇచ్చారు. అయితే లాజిక్ చెప్పండి, డిఫరెన్స్ ఎంత? ఇది తెలీదు, ఇది తెలీదు, ఇది ఇది, కాబట్టి ఇది 27. 7 ప్లస్ 6 అంటే యూనిట్ ప్లస్లో 3 రావాలి, 93. క్వశ్చన్ నెంబర్ 48. లాజిక్ ఏమొస్తుంది? 11 14 17, ఈ డిఫరెన్స్ ఎంత, ఇదెంత? నెక్స్ట్ ఏం వేద్దాం అయితే 20. 91 ప్లస్ 20 అంటే 111. ఓకేనా, నెక్స్ట్ క్వశ్చన్ నెంబర్ 49. ఇంటూ 1 ప్లస్ 1, ఇంటూ 2 ప్లస్ 2, ఇంటూ 3 ప్లస్ 3, ఇంటూ 5 ప్లస్ 5, యూనిట్ ప్లస్లో 5 రావాలి. 3 ఆప్షన్స్ ఉన్నాయి. ఆన్సర్ ఏమవుతుంది? 1285. సో అయితే ఇంటూ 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 యూనిట్ ప్లస్లో 5 రావాలి, అన్నీ ఉన్నాయి.
95 तो ऑप्शन एंड आई उंडाले ऑप्शन बी क्वेश्चन नंबर 51 डिफरेंस ఎంత ఇది ఇది ఎంత ఇది ఎంత నెక్స్ట్ ఏం రావాలి 108 తర్వాత 108 plus 27 5 plus 120 units plus 6 రావాలి 406 क्वेश्चन नंबर 52 నుంచి క్వాడ్రాటిక్ ఈక్వేషన్స్ ఇచ్చారు ఫస్ట్ ది 12 క్యూబ్ అని రాయొచ్చు x వాల్యూ ఎంత y వాల్యూ ఎంత ప్లస్ ప్లస్ 11 ఫస్ట్ రిలేషన్ గ్రేటర్ దెన్ సెకండ్ రిలేషన్ గ్రేటర్ దెన్ ఫైనల్ రిలేషన్ ఏంటి x గ్రేటర్ దెన్ y నెక్స్ట్ ఇక్కడ ఆన్సర్ ఏమొస్తా చెప్పండి 24 ఇట్ వెళ్తే ఆ x వాల్యూ ప్లస్ ఆర్ మైనస్ తర్వాత y వాల్యూ మైనస్ మైనస్ రెండు సార్లు ఎందుకు రాయరు ఒక 9 రాద్దాం ఫస్ట్ రిలేషన్ గ్రేటర్ సెకండ్ రిలేషన్ గ్రేటర్ ఫైనల్ రిలేషన్ ఏంటి x గ్రేటర్ దెన్ y నెక్స్ట్ క్వశ్చన్ నంబర్ 54 ప్లస్ ప్లస్ 136 అంటే చెప్పండి ఏమైంది ఆ y వాల్యూ ఆ ఇక్కడ ప్లస్ కదా ఓకే ప్లస్ అయితే ఏమవుద్దంటే రెండు లెస్ దెన్ అవుతాయి ఆన్సర్ ఏంటంటే లెస్ దెన్ x లెస్ దెన్ y ఆప్షన్ బి నెక్స్ట్ క్వశ్చన్ నంబర్ 54 ప్లస్ ప్లస్ అంటే 136 అంటే చెప్పండి 34 4 ఇస్ ఆర్ తర్వాత మైనస్ ప్లస్ 14 12 ఆర్ ఫస్ట్ రిలేషన్ గ్రేటర్ దెన్ గ్రేటర్ దెన్ గ్రేటర్ దెన్ లెస్ దెన్ ఒకటి గ్రేటర్ దెన్ ఆర్ లెస్ దెన్ వచ్చింది కాబట్టి ఆన్సర్ ఏంటి రిలేషన్ కెన్ నాట్ బి ఎస్టాబ్లిష్ నెక్స్ట్ ప్లస్ ప్లస్ 144 అంటే 18 ఇంటూ 9 ఇంటూ 9 ఎక్కడి నుంచి వచ్చింది ఇది తర్వాత ఇక్కడ ప్లస్ ప్లస్ 916 ఆర్ అంటే 144 అంటే చెప్పండి 24 4 జరా 6 జరా 6 ఆర్ ఈ వాల్యూ చూస్తే గ్రేటర్ దెన్ గ్రేటర్ దెన్ ఇది గ్రేటర్ దెన్ ఇది గ్రేటర్ దెన్ ఫైనల్ రిలేషన్ ఏంటి x గ్రేటర్ దెన్ y क्वेश्चन नंबर 55 माइनस प्लस 120 अंटे 34 इज़ 120 30 माइनस 4 120 अदे 26 प्लस प्लस 11 कादु 22 फर्स्ट रिलेशन लेस देन लेस देन लेस देन इक्वल फाइनल रिलेशन x लेस देन आर इक्वल्स टू y ऑप्शन ए నెక్స్ట్ క్వశ్చన్ నెంబర్ 57 నుంచి 61 వరకు సరిపోయిందా క్వశ్చన్ నెంబర్ 57 నుంచి 61 వరకు సో మనకి డిఏ ఇచ్చారు డిఏలో డేటా తొందరగా రాసుకుందాం టోటల్ క్వాంటిటీ ఆఫ్ ఆల్ త్రీ టైప్స్ ఇచ్చారు ఎంత 840 అన్నారు అందులో రేషియో ఆఫ్ ది ఆల్ త్రీ టైప్స్ పొటాటోస్ ఇక్కడ పొటాటోస్ టమాటోస్ అంటే మనకు అక్కడ ఏమున్నాయంటే టోటల్ పొటాటోస్ టమాటోస్ ఆనియన్స్ టోటల్ ఎంత అంటే 840 1300 1150 ఏ మంత్లు అంటే జనవరి ఫిబ్రవరి మార్చ్ అయితే ఇక్కడ 14 పార్ట్స్ ఏమన్నారు 840 ని 14 పార్ట్స్ చేస్తే 1 పార్ట్ వాల్యూ 60 63 ఇస్ ఆర్ 180 అక్కడ 3 పార్ట్స్ వాల్యూ 180 అయితే 5 పార్ట్స్ వాల్యూ 65 ఇస్ ఆర్ 300 ఇంకా ఇక్కడ ఎన్ని పార్ట్స్ 8 పార్ట్స్ అయిపోతే 6 పార్ట్స్ 66 ఇస్ ఆర్ 360 తర్వాత 1300 ని 26 పార్ట్స్ చేస్తే 1 పార్ట్ వాల్యూ 50 55 ఇస్ ఆర్ 1 పార్ట్ వాల్యూ 25 అయితే 17 పార్ట్స్ వాల్యూ 225 ఇంకా మిగతాది ఎంత 625 1150 ని 23 పార్ట్స్ చేస్తే 1 పార్ట్ వాల్యూ 55 6 ఆర్ 4 పార్ట్స్ వాల్యూ 300 అయితే 1 పార్ట్ వాల్యూ 75 3 పార్ట్స్ వాల్యూ ఇది ఎంత 625 అయితే క్వశ్చన్ నెంబర్ 57 చూడండి వాట్ ఇస్ ద క్వాంటిటీ ఆఫ్ ఆనియన్ సోల్డ్ ఇన్ జనవరి ఎంత నెక్స్ట్ వాట్ ఇస్ ద యావరేజ్ క్వాంటిటీ ఆఫ్ టమాటోస్ సోల్డ్ ఇన్ ఫిబ్రవరి అండ్ మార్చ్ 425 ప్లస్ 225 650 డివైడెడ్ బై 2 325 क्वेश्चन नंबर 59 80% ऑफ 4/5 टाइम्स ऑफ पोटैटो सोल्ड इन जनवरी एंड फेब्रुवरी 180 प्लस 250
180 plus 250 ante 430 ya 5 to 443 ki double 46 are 24 units plus 4 undali so answer em avutadi 344 question number 60 okokati 12 rupees anta so total selling price of onions in march 625 into 12 12 to 12 5 are 60 12 2 are 24 30 12 6 are 96 सो आंसर 72 कदा 72 प्लस 3 75 आंसर 7500 क्वेश्चन नंबर 61 डिफरेंस बिटवीन आनियंस टमाटोस एक् जनवरी 60 क्वेश्चन नंबर 62 62 नीचे मल्ल सिंप्लीफिकेशन इच्छा सिंप्लीफिकेशन अब 82 डिविजन 56 डिविजन ఎక్స్ మల్టిప్లికేషన్ లో ఉంది సో అయితే 8 తో ఏమైనా క్యాన్సిల్ అవుతుందా 8 4 ఇస్ ఆర్ 32 8 2 ఇస్ ఆర్ 7 తో 7 6 ఇస్ ఆర్ 42 7 8 ఇస్ ఆర్ ఓకేనా సో 6 బై 8 ఇంటూ ఎక్స్ ఇస్ ఈక్వల్స్ టు 63 3 బై 4 3 తో 321 ఇస్ ఆర్ ఎక్స్ ఇస్ ఈక్వల్స్ టు 21 4 ఇస్ ఆర్ 84 ఆప్షన్ బి నెక్స్ట్ క్వశ్చన్ నెంబర్ 3 యూనిట్స్ ప్లస్ చూద్దామా 7 9 are 63 0 సో 11 మైనస్ ఓకే 8 రెండు ఉన్నాయి చేసేద్దాంండి x is equals to 101 my plus 60 minus 7 19 are 133 సో 161 minus 133 28 సో ఆప్షన్ ఈ క్వశ్చన్ నంబర్ 64 సో 2 తో 2 4 టైమ్స్ 4 తో 4 7 టైమ్స్ 4 4 ఇస్ ఆర్ 20 మైనస్ 7 20 మైనస్ 7 అంటే ఆన్సర్ ఏమవుతుంది 13 ఆప్షన్ ని నెక్స్ట్ 65 0 0 0 0 క్యాన్సిల్ కదా ఇదంతా 253 మైనస్ 15 8 ఇస్ ఆర్ 120 మైనస్ 97 ఇస్ ఈక్వల్స్ టు x స్క్వేర్ 3 మైనస్ 7 అంటే 4 అంటే యూనిట్స్ ప్లస్ 6 అంటే మనకి 4 గాని 6 గాని రావాలి 6 ఉన్న ఆప్షన్ ఒకటే ఉంది కాబట్టి ఆప్షన్ డి 3 మైనస్ 0 3 3 మైనస్ 7 అంటే మైనస్ 4 మైనస్ 4 అంటే 6 రావాలి సమ్ వాల్యూ ఎండింగ్ విత్ 6 అంటే అయితే 4 రావాలి 6 రావాలి 4 తో ఎండ్ అయి ఉన్న ఆప్షన్ లేదు కాబట్టి 6 అవుతుంది 66 1 ప్లస్ 2 3 3 ప్లస్ 10 13 కన్నా ఆన్సర్ ఎక్కువే ఉండాలి చాలా ఆప్షన్స్ ఉన్నాయండి తెలిసే ఏం చేద్దాం 5 తో 6 4 ఇస్ ఆర్ 4 5 ఇస్ ఆర్ 3 3 ఇస్ ఆర్ 19 మొత్తం కలిపి ఎంత వచ్చింది 48 బై 24 అంటే ఆన్సర్ ఏమవుతుంది క్వశ్చన్ నెంబర్ 67 ఇఫ్ ద డిఫరెన్స్ బిట్వీన్ ద ఏరియా ఆఫ్ ఏ స్క్వేర్ అండ్ ఏరియా ఆఫ్ ఏ రెక్టాంగిల్ L ఇంటూ B ఎంత 250 సైడ్ ఆఫ్ ఏ స్క్వేర్ A ఇస్ ఈక్వల్స్ టు 5 మోర్ అంట దేనికన్నా B కన్నా అలాగే లెంగ్త్ ఆఫ్ ఏ రెక్టాంగిల్ 5 లెస్ దేనికన్నా B కన్నా అయితే దీని నుంచి a స్క్వేర్ మనకి ఏం కావాలి ఫైండ్ ద సైడ్ ఆఫ్ ఏ స్క్వేర్ అంటే a a కావాలి a స్క్వేర్ b కి బదులు ఏమని రాయొచ్చు అంటే a 5 b కి బదులు a 5 అని రాస్తే l కి బదులు ఏమని రాయొచ్చు is equals to 250 a స్క్వేర్ మైనస్ a స్క్వేర్ 5 a 10 a అంటే మైనస్ ఆఫ్ మైనస్ 15 a మైనస్ 5 10 r ప్లస్ 50 అంటే ఏమవుతుంది ఇస్ ఈక్వల్స్ టు 250 a స్క్వేర్ క్యాన్సిల్ 15 a ఇస్ ఈక్వల్స్ టు 300 a ఇస్ ఈక్వల్స్ టు ఎంత 20 ఆప్షన్ సి అందరూ చేసే ఉంటారు అనుకుంటున్నాను నెక్స్ట్ క్వశ్చన్ నెంబర్ 68 నిర్మల స్టార్టెడ్ ఏ బిజినెస్ బై ఇన్వెస్టింగ్ 18000 అరుణ్ జాయిన్డ్ హిమ్ 4 months before the end of the year with investment of 27000 the total annual profit from the business is 12000 arun say first n invested 18000 for how many months 12 months arun invested 27000 for 4 months 4 to 4 3s are 3 to 3 9s are 9 to 9 2s are ratio anta 12000 any parts em annaru 3 parts chesi andulo any parts 3 to 3 4s are so arun ku vachina profit anta 4000 ఆప్షన్ సి క్వశ్చన్ నెంబర్ 69
when 2 by 3 is added to a fraction, a fraction anto manaku teliyadu kada x anukundo, x ki 2 by 3 add chesinaapudu adi em avutundo annaru 29 by 21, x is equals to 29 by 21, 14 by 21 ani raayochu kada, 29 loni 14 isthe దీన్నే 5/7 అని రాయొచ్చు. ఫ్రాక్షన్ ఏంటి? 5/7. వాట్ మస్ట్ బి యాడెడ్ టు ద న్యూమరేటర్ ఆఫ్ ఎ ఫ్రాక్షన్ సో దట్ ఫ్రాక్షన్ విల్ బికమ్ 1? పైకి ఎంత యాడ్ చేయాలి? అది 1 అవ్వాలంటే న్యూమరేటర్ లో 7 రావాలి. పైకి ఎంత యాడ్ చేయాలి? 2 యాడ్ చేయాలి. అప్పుడు 7/7 1 అవుతుంది. ఆప్షన్ ఈ. క్వశ్చన్ నెంబర్ 70. ప్రెసెంట్ ఏజ్ ఆఫ్ బి ఇస్ 20 ఇయర్స్. 2 years ago from now, the average age of A and B is 16 years. Present age of B and the 2 years ago, average 16. Mari present and the sum and the 36. Then it's B, A is even chapochu. Alage 2 years hence from now, B and C average 2 years from 26 at present and the sum and the. Then it's C is and the. బీది 20 తీసేస్తే క్వశ్చన్ లో ఏ ఇస్ టు సి అడుగుతున్నారు. 16 is to 28. 4 4s are 4 7s are. ఆన్సర్ ఏమవుతుంది? ఆప్షన్ ఏ. నెక్స్ట్ క్వశ్చన్ నెంబర్ 71. రేషియో ఆఫ్ ది డౌన్ స్ట్రీమ్ టు అప్ స్ట్రీమ్ 7 is to 5 అన్నారు. దాని నుంచి బిఎస్ ఇస్ టు సిఎస్ చెప్పండి. 7 + 5/2. 7 + 5/2 అంటే 12/2. 7 - 5/2 1. A boat can travel 140 kilometers in downstream. 7x అనుకుందాం. 75 kilometers in upstream. ఎంత అన్నారు? అయితే find the speed of the boat in still water. 6x ఎంత? 7 2s are 5 15s are. 1 by x common తీస్తే 20 + 15. 35 is equals to 7. 7 how many times? X value ఎంత? X కావాలా 6x కావాలా? అప్పుడు ఆన్సర్ ఏమవుతుంది? 30 కిలోమీటర్ పర్ అవర్. నెక్స్ట్ క్వశ్చన్ నెంబర్ 72 to 76. డిఏ ఇచ్చారు, డేటా ఏమైనా రాయాలా? క్వశ్చన్ లో ఫస్ట్ ఐటీ డిపార్ట్మెంట్ ఇచ్చారు. 2018 19 20 21 22, అందులో ఐటీ డిపార్ట్మెంట్స్ డైరెక్ట్ ఇచ్చారు. తర్వాత ఏమి ఇచ్చారు? హెచ్ఆర్ఓ ప్లస్ కంటెంట్. ఇది ఐటీ ప్లస్ ఫస్ట్ అయితే ఐటీ రాసుకున్నాను 20 12 28 18. ఆ లాస్ట్ లో ఐటీ ప్లస్ కంటెంట్ ఇచ్చారు కదా, అందులో ఐటీ తీసేస్తున్నాను. కంటెంట్ వస్తుంది ఎంత? 42 22 32 30 28 లో 18 తీస్తే ఆ తర్వాత కంటెంట్ ప్లస్ హెచ్ఆర్ ఇచ్చారు కదా, ఓకేనా? ఆ కంటెంట్ ప్లస్ హెచ్ఆర్ లో నుంచి కంటెంట్ తీస్తే ఏమొస్తుంది? హెచ్ఆర్ చెప్పండి ఏమొస్తుంది? 36 26 తర్వాత ఇది డేటా. ఫస్ట్ క్వశ్చన్ చూద్దాం. వాట్ ఈస్ ద రేషియో ఆఫ్ ది నెంబర్ ఆఫ్ ఎంప్లాయీస్ ఐటీ డిపార్ట్మెంట్ 2018 20 is to హెచ్ఆర్ డిపార్ట్మెంట్ 2020 ఎంత? 20 ఆన్సర్ ఏమవుతుంది? నెక్స్ట్ క్వశ్చన్ నెంబర్ 73. ద నెంబర్ ఆఫ్ ఎంప్లాయీస్ హైడ్ ఇన్ కంటెంట్ డిపార్ట్మెంట్ ఇన్ 2021 30 ఇస్ వాట్ పర్సెంటేజ్ మోర్ ఆర్ లెస్ దెన్ ది ఎంప్లాయీస్ ఇన్ హెచ్ఆర్ డిపార్ట్మెంట్ 2022 8 కన్నా ఎంత ఎక్కువ? 22 ఎక్కువ. 22/8 × 100 11/4. 1100/4 అంటే 1100 ల్ ఆఫ్ 550, 550 ల్ ఆఫ్ 275. What is the average number of employees hired in HR department per year considering the years 2019 and 2020? 2019 లో 2020 లో 21 లో యావరేజ్ అడుగుతున్నారు. HR 2019 లో 26, 21 లో 24. యావరేజ్ ఎంత? మిడిల్ నెంబర్ 25 75. What is the difference between the HR 2018 36 IT 2022 18? డిఫరెన్స్ ఎంత? ఆప్షన్ డి. 76 నెంబర్ ఆఫ్ ఎంప్లాయీస్ 2020 కంటెంట్ 32 ఇస్ వాట్ పర్సెంటేజ్ మోర్ దెన్ హైర్డ్ కంటెంట్ 2022 10 ఎంత ఎక్కువ చెప్పండి?
हाँ 10 के 22 आई था, 100 के था 220, 77 हो, डाटा सफिशिएंसी क्वेश्चन हो। व्हाट इज द क्वेश्चन लेवन आरो, व्हाट इज द रेट ऑफ इंटरेस्ट आर कावाली। फर्स्ट स्टेटमेंट लो डिफरेंस बिटवीन प्रिंसिपल इच्छा డిఫరెన్స్ ఇచ్చారు, ఫార్ములా ఏంటి, పి ఆఫ్ ఆర్ బై 100 హోల్ స్క్వేర్, ఈ వాల్యూ ఇచ్చారు ఈ వాల్యూ ఇచ్చారు, ఆర్ క్యాలిక్యులేట్ చేయొచ్చా, స్టేట్మెంట్ వన్ సరిపోద్ది. స్టేట్మెంట్ టూలో సింపుల్ ఇంట్రెస్ట్ లో సమ్ అంట ప్రిన్సిపల్ అమౌంట్ కన్నా 80% ఎక్కువ, అంటే 5 ఇయర్స్ ఒక ఇంట్రెస్ట్ 80%, 1 ఇయర్కి ఎంత అంటే 16, స్టేట్మెంట్ టూ కూడా సరిపోతుంది. కాబట్టి ఆన్సర్ ఏమవుతుంది, అయితే స్టేట్మెంట్ వన్ నాట్ టూ అలోన్ సఫిషియంట్. క్వశ్చన్ నెంబర్ 78, బి అలోన్ ఎన్ని రోజుల్లో చేస్తుందని అంటే ఫస్ట్ స్టేట్మెంట్ లో ఏబి టైం ఇచ్చారు బిసి టైం ఇచ్చారు, మరి బి టైం క్యాలిక్యులేట్ చేయగలమా, చేయలేము. స్టేట్మెంట్ వన్ అలోన్ ఇస్ నాట్ సఫిషియంట్. ఏ ప్లస్ సి టైం ఇచ్చారు, అలాగే రేషియో ఆఫ్ ఏబిసి ఇచ్చారు, చెప్పొచ్చా, ఏబిసి తెలిస్తే ఇక్కడ ఏసి టైం తెలిస్తే ఏసి టైం ఇంటూ ఎఫిషియన్సీ చేస్తే టోటల్ వర్క్ వస్తుంది, డివైడెడ్ బై బి ఎఫిషియన్సీ చేస్తే టైం వస్తుంది. కాబట్టి ఆన్సర్ ఏంటి, స్టేట్మెంట్ టూ అలోన్ ఇస్ సఫిషియంట్. నెక్స్ట్ 79, 79, 80 క్వాంటిటీ వన్ క్వాంటిటీ టూ క్వశ్చన్స్. ఫస్ట్ క్వాంటిటీ వన్, క్వాంటిటీ వన్ చేస్తున్నాను ఇక్కడ నేను, రేడియస్ ఇస్ ఈక్వల్స్ టు హాఫ్ ఆఫ్ సైడ్ ఆఫ్ ఎ స్క్వేర్, రేషియో ఆఫ్ లెంగ్త్ అండ్ టూ, రేడియస్ ఆఫ్ ఎ సర్కిల్ ఇస్ 3:2, పెరిమీటర్ ఆఫ్ ఎ రెక్టాంగిల్ 2 ఆఫ్ L+B ఇస్ ఈక్వల్స్ టు 60, ఇఫ్ ద ఏరియా ఆఫ్ ది స్క్వేర్ ఇస్ ఈక్వల్స్ టు 784. ఏ వాల్యూ ఎంత, ఎంత 28, ఏ వాల్యూ 28 అయితే ఆర్ ఎంత, ఆర్ 14 అయితే ఎల్ ఎంత, ఎల్ ప్లస్ బి వాల్యూ ఎంత అంటే 30, బి వాల్యూ ఎంత అంటే 31లో నుంచి 21 తీసేస్తే. క్వశ్చన్లో ఏం అడిగారంటే బ్రెడ్త్ ఆఫ్ ఎ రెక్టాంగిల్, అలాగే క్వాంటిటీ టూ చేస్తున్నా, రేషియో ఆఫ్ ది లెంగ్త్ అండ్ బ్రెడ్త్ తో పెరిమీటర్ 2 ఆఫ్ L+B, 2 ఆఫ్ 7x 42, 14 తో 14, 3 ఆర్, బ్రెడ్త్ ఆఫ్ ఎ రెక్టాంగిల్ అంటే 3x, 3 3s are, ఆ రెండు 9లే వచ్చాయి, కాబట్టి ఆన్సర్ ఏంటి, క్వాంటిటీ వన్ ఈజ్ ఈక్వల్స్ టు క్వాంటిటీ టూ. లాస్ట్ క్వశ్చన్, సో ఇది 18,000 ఇచ్చారు, ఇక్కడ ఏ ఈస్ టు డి ఇచ్చారు, క్వాంటిటీ టూలో 5:7 అన్నారు, అదేంటి ఇన్కమ్, ఏ ఎక్స్పెండిచర్ ఇస్ టు బి ఎక్స్పెండిచర్ ఎంత అన్నారు, ఏ సేవింగ్ ఎంత అంటే 6,000, బి సేవింగ్ ఎంత అని అంటే క్రాస్ ప్రొడక్ట్ మెథడ్ అప్లై చేద్దాం, 5 4s are 20, 7 3s are 21, 1 part is equals to 3 9s are 27, 4 6s are 24, ఎంత 3,000, 1 part value 3,000 అయితే క్వశ్చన్ అడిగింది ఏంటి, ఇన్కమ్ ఆఫ్ దివ్య ఎన్ని పార్ట్స్, 7 3s are, ఇది 21,000, అది 18,000, క్వాంటిటీ వన్ ఈజ్ లెస్ దెన్ క్వాంటిటీ టూ, సో ఆప్షన్ సి.